น้องธิดาลาวทำช็อกทั่ววงการหมอลำ เข้าวงการเพียงแต่ 20 กว่ามื้อ มีเอฟซีแฟนคลับ โอนเงินมาลัยให้เป็นแสนๆ พ่อภูออกมาเคลื่อนไหวบอกว่าน้ำตาจะไหลแทนลูก ทักทายสบายดีเอฟซีทุกๆ ท่าน มาพบมาพ้อกับเจเบาลาว คลิปนี้ขอแสดงความดีอกดีใจกับน้องธิดาลาว น้องไอซ์ และน้องปรารถนา โดยเฉพาะพ่อภูแม่เพิ่งออกมาโพสต์เคลื่อนไหวเมื่อ 13 นาทีผ่านไป บอกว่าน้ำตาพ่อคือไหลนำลูกธิดาลาว มันเกิดอีหยังขึ้นกันแท้ ฮะ คลิปนี้เจเบาลาวมีคำตอบ ท่านผู้ชม เอฟซี แฟนคลับ จักแนวสิเว้า หมดคำสิเว้า แข่งเฮือแข่งแพ มันแข่งกันได้ แต่ว่าแข่งบุญวาสนานี่มันแข่งกันบ่ได้ มาลัยแสนแตกภายใน 25 มื้อ คันสิเว้าแล้วนะ น้องเข้าวงการมา 20 กว่ามื้อ มีมาลัยแสน แต่มันบ่แม่นมาลัยแสนธรรมดา 150,000 กว่าคะแนน ท่านผู้ชม เอฟซี แฟนคลับ เพื่องานเปิดฤดูกาลวงเสียงวิหค วันที่ 3 ตุลาปี 68 นี่ น้องธิดาลาวจะมีมาลัยแสนพวงแรก แล้วไผเป็นผู้ฝากมาให้ แม่นไผเป็นผู้ทุ่มแท้ท่านผู้ชม แล้วมีจักคนเป็นคนทุ่ม เดี๋ยวเจเบาลาวจะไปอ่านสู่ฟังกันแล้วกันเด้อ เมื่อ 13 นาทีที่ผ่านมานี่ บ่าวภู ศรีวิไลได้ออกมาโพสต์เคลื่อนไหวว่า น้ำตาพ่อคือไหลนำลูก ธิดาลาว ศรีวิไล มาลัยเงินแสน 3 ตุลา 68 เปิดฤดูกาลหมอลำเสียงวิหค ธิดาลาว ศรีวิไล โอ้โหย แล้วกะคิดว่าจะบ่มีข้อมูลข่าวสารเชิงลึกหลายกว่านี้ แต่บ่าวภู ศรีวิไลเข้ามาเขียนรายละเอียดอยู่ในใต้คอมเมนต์ว่า สำหรับมาลัยน้องธิดาลาวนะนี่ เสียชัยพร เหล่าเบ้ง โอนมาให้ 100,000 คะแนน ป๊าดโธ่โธ่ คนเดียวโอนมาให้ 100,000 คะแนน แล้วคนต่อไปคือแม่จอย USA โอนมาให้ 16,000 คะแนน แล้วก็ยังมีคุณลุงเบลเยียม 36,000 คะแนน แล้วก็ยังมีพี่น้อย พี่บุญ USA ก็โอนมาให้อีก 1,000 คะแนน อันนี้เฉพาะมาลัยของน้องธิดาลาวนะ ที่จะไปขึ้นฮับเชิญของวงเสียงวิหควันที่ 3 นี่ มื้อนี้วันที่ 1 ท่านผู้ชม เอฟซี แฟนคลับ รวมๆ แล้วก็ได้อยู่ 150,000 กว่าคะแนนไปแล้ว มาลัยของน้องธิดาลาว แล้วมาเบิ่งมาลัยของพี่ปรารถนา ก็ได้ 1,000 คะแนนเนาะ มาลัยพี่ไอซ์ก็ได้ 1,000 คะแนน ท่านผู้ชม เอฟซี แฟนคลับ โอ้โหย ชาติที่แล้วเจ้าทำบุญอีหยังมา เว้าตามซื่อว่าเป็นศิลปินหมอลำคนแรกที่ได้มาลัยแสนไวที่สุดในโลก คือน้องธิดาลาว หญิงสาวบ้านนอกจากแขวงสะหวันนะเขต เมืองอุทุมพร สปป ลาว ตั้งแต่ข้อยติดตามมาอยู่ในแวดวงการหมอลำบ่ต่ำกว่า 2-3 ปี อันนี้ข้อยติดตามแบบเชิงลึกนะ แต่ข้อยน่ะเบิ่งหมอลำตั้งแต่ข้อยเกิดพู้นแหละ คันสิเว้าเอา ตั้งแต่ข้อยเกิดพู้นแหละ ข้อยก็ฮู้จักหมอลำละ แล้วข้อยก็เบิ่งหมอลำไทยมาตั้งแต่ข้อยอายุ 6-7 ปี เริ่มเบิ่งเสียงอีสานเป็นวงแรก ข้อยฮู้รายละเอียดดีว่าบ่มีศิลปินหมอลำคนใดที่จะมาลัยแตกภายในบ่ฮอดเดือนซ้ำที่เข้าวงการ บ่มีผู้ใดเลยเฮ็ดได้แบบนี้ มีแต่น้องธิดาลาว ลูกสาวพ่อภูกับแม่เพิ่ง คนเดียวเท่านั้น ข้อยกล้าฟันธงเลย โอ้โห ท่านผู้ชม ขนหัวลุก ขนหัวลุก สมแล้วแหละที่พ่อภูแม่เพิ่งฮ้องไห้ดีอกดีใจ เฮานี่นะ บ่ได้แม่นลูกแม่นเต้าแม่นหลานของพวกเฮา เฮาได้อ่าน เฮายังขนหัวลุกขนาดนี้แล้ว โอ้ เฮ้ย ท่านผู้ชม FC แฟนคลับ เดี๋ยวข้อยสิไปอ่านคอมเมนต์เบิ่งเด้อว่าหลายคนมีความคิดความเห็นคือแนวใดเนี่ย ขนลุกเลย ดีใจกับน้องค่ะ ว่าซั่นเด้ ดีใจล่วงหน้ากับน้องธิดาลาวเด้อ ว่าซั่น ป๊าดโธ่ แบ่งคนละครึ่งกับพ่อแม่ผู้เพิ่นปั้น โอ้ อันนี้บ่อยากอ่านเด้อท่านผู้ชม แบ่งบ่แบ่ง อันนี้เป็นเรื่องวงในของบ้านของเพิ่นเนาะ เฮาบ่จำเป็นต้องเว้า คันเว้าแล้วมันเป็นการเปิดประเด็น มันสิมีผลกระทบ เพราะเห็นศิลปินหลายคนแล้ว ทะเลาะกันเรื่องเงินเรื่องคำนี่ล่ะ ดีใจนำเด้อ ธิดาลาว ต่อไปขอให้ได้มาลัยเงินล้าน ดีใจนำน้องธิดาลาว ติดตามทุกคนแล้ว น้องนักวิ่งละบ่าวภู แม่นหยัง น้องนักวิ่งละบ่าวภู อันนี้งง ขอข้ามไป ดีใจนำอีหล่าเด้อ ว่าซั่น ผู้ต่อมาก็บอกว่า เจริญรอยตามพี่อุ๋งอิ๋งเด้อครับ รักษามาตรฐานไว้ดีๆ ขออนุญาตเอาคำพูดหนุ่มโจมาใช้ ตีเหล็กให้ตีตอนฮ้อนๆ ครับ ถูกต้องแล้ว ถูกต้องแล้ว ดีใจกับน้องด้วยค่ะ ดีใจกับอีหล่าน้อยเด้อจ้า ว่าซั่นเด้ ดีใจนำเด้อ ขอให้เป็นขวัญใจของมิตรและแฟนเพลงทั่วไปจ้า เพลงใหม่ต้องมาแล้วล่ะ ยินดีด้วยกับอาจารย์ภูและสามสาวนะครับ ท่านผู้ชม FC แฟนคลับ นี่มันบ่แม่นเรื่องมหัศจรรย์ธรรมดาเด้ สำหรับเจบ่าวลาวว่า มันโคตรมหัศจรรย์ อันที่บอสโจบอกว่าเอื้อยอุ๋งอิ๋งนี่คือ 1 ในล้าน ธิดาลาวสิว่าแนวใด 1 ใน 2 ล้านบ่ เข้าวงการมานะ 20 ปลายกว่ามื้อนะ มาลัยแสนแตกนะ มาลัยแสนแตกภายใน 20 ปลายกว่ามื้อ บ่ทันฮอดเดือนเทื่อน่ะ นั่นหมายความว่ากระแสมันโด่งดังคูณสองคูณสามของคนอื่นได้นี่น่ะ บุญบารมี เอื้อยอุ๋งอิ๋ง ซักดึงน้องขึ้นมา เอื้อยอ๊ะอายพยุงน้องขึ้นมา พ่อภูแม่เพิ่ง ปลุกปั้งผลักดัน และอ้ายๆ เอื้อยๆ อยู่แวดวงการหมอลำ โดยเฉพาะคือพ่อๆ แม่ๆ บ่ว่าจะเป็น FC อุ๋งอิ๋ง FC อ๊ะอาย FC ทั้งสาวน้อย FC เสียงวิหค และก็พ่อๆ แม่ๆ บ่ว่าจะเป็นคนไทยคนลาวสองฝั่งของ ร่วมมือกัน มันจึงผลักดันให้เกิดมาลัยแสนแตกภายใน 25 วัน การเป็นเด็กสาวหมอลำหน้าใหม่ ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวก็มีเพียงแต่นำเสนอฮอดแต่ส่ำนี้เนาะ ส่วนน้องจะโด่งจะดังไปหน้า ก็ต้องขึ้นอยู่กับพ่อๆ แม่ๆ ทั้งสองฝั่งของ จงกดไลค์ กดแชร์คลิปนี้ออกไปหลายๆ เพื่อให้พี่น้องชาวลาว พี่น้องชาวไทยอยู่ต่างประเทศได้รับได้ฮู้ว่าเด็กน้อยลาวคนนี้บ่ธรรมดา มาสร้างกระแสให้วงการหมอลำไทยดังระเบิดระเบ้ออีกคนหนึ่ง สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี